จตากาฮัตปราณบัญเชงสกามาเพียบกายสัมปติเมียนประยาวอย่างนาจมพูสกภิบเพลย์จัดถ้าเมียนกาศึกษาบอมพลื้อจุมวิญปัญหาหนีแต่หรืออย่างนะยืดดักประสาระบอลลูจองมากเซนจิตใหม่ไกลล้านวมกในสกภิบนี่คือจีปิสลาวในขมิ้นนาอาจปฏิเสธหนึ่งประชังบานเตก็ปัญไตเกกมรอนิเยนะอัมพีพอลวิบะในกามันทั่วไกลล้าซอสำหรับสไรเรียงกายองกาสกภิบิภพลุกมันเกตในนี้เคยถ่าในระเวียงปีชนำปีปอนมาภัยดอชนำปีปอนสามซับหนึ่งมีมนุษย์ปรำรอยลิ้นแน่ในเลอปิภพลุกการจุงือเบ็ดดงจุงือตั้งนมปะแอมถอดจรวดหนึ่งจุงือมันฉลองเซิงเตี้ยได้บังโกล้างดอยหายใต้สระนกจรวดเปงมีในถ่าขนมวยชนะมวยชนะปิภพโลกนั่งเตรียมนายประอ่อเชียงหมาให้ประปีป้อนเลียนดอลลาร์สำหรับเชียบ้านจุ่มเงือสระนกจุดได้อาจมันเชียบ้านนายประมัดชัวไม้ดอสามัญมวยคือทั่วจรณาบันเจงกำลังกายสัมปติยตั้งปีชนะปีป้อนมกเปรวิลีได้ยื่นเตรียมนายกำลังมันบานการล้างสลายอย่างหอยมวยเมินจุ่มเฮียนขนมวยไงกำรอเตรียมบานกีสฟากุมนะชีมัดชุมมนุษย์ประมาณเนี่ยขนงจำนำมนุษย์บุญเนี่ยหนึ่งสตรายใบเนี่ยขนงจำนำดอกเนี่ยมันบานเพื่อจรณากรบกรวนตามเมาดอกที่บอมพอดได้กำหนดได้องกาสกภิบิภพโลกตีสำหรับเนี่ยสตรายูนาวิลเลมสันเนี่ยสิริบายการมาเนี่ยระบอองกาสกภิบิภพโลกนี่คือจิกาปิดได้มันอายประกายบานตียังสลับประสาระบอเนี่ยสตรายOften women ច្រើនតែមិនសូវមានឱកាសធ្វើកីឡាទេមកពីស្ត្រីមិនសូវមានពេលវេលាហើយជួនមកពីមានរនាំងប្រពៃណីនៅក្នុងប្រទេសខ្លះធ្វើកីឡាបញ្ចេញកម្លាំងកាយសម្បត្តិមិនមែនជាសកម្មភាពល្អសម្រាប់ស្ត្រីទេកាន់តែភ្ញាក់ផ្អើលទៅទៀតគឺតួលេខនៃភាពអសកម្មរបស់ក្មេងជំទង់បើតាមអង្គការសុខភាពពិភពលោកក្មេងជំទង់ប្រមាណ 80% មិនបានបញ្ចេញចលនាគ្រប់គ្រាន់ទេក្នុងមួយថ្ងៃមួយថ្ងៃក្មេងកំពុងពេញវ័យត្រូវការបញ្ចេញកម្លាំងធ្វើកីឡាយ៉ាងហោចណាស់1ម៉ោងក៏ប៉ុន្តែដោយជាក់ស្ដែងមានក្មេងជំទង់អាយុពី6ទៅ17ឆ្នាំភេទប្រុសពាក់កណ្ដាលនិងភេទស្រី1ភាគ3តែប៉ុណ្ណោះបានធ្វើចលនាគ្រប់គ្រាន់តាមអនុសាសន៍របស់អង្គការសុខភាពពិភពលោកអ្នកស្រាវជ្រាវបារាំងបានពន្យល់ថាការឡើងខ្លួនជាកំឡោះក្រមុំជាកត្តាដ៏សំខាន់មួយដែលមកបញ្ចុះសកម្មភាពរបស់ក្មេងជំទង់ទាំងពីរភេទតែក្មេងស្រីលែងសូវបញ្ចេញចលនាគួរឲ្យកត់សម្គាល់ខ្លាំងជាងជាតួលេខក្មេងប្រុសចំនួន 70% ក្មេងស្រីចំនួន 56% ធ្វើចលនាគ្រប់គ្រាន់នៅអាយុ6ទៅ10ឆ្នាំទល់នឹង 34% សម្រាប់ក្មេងប្រុសនិង 20% សម្រាប់ក្មេងស្រីនៅពេលចូលដល់អាយុ11ទៅ14ឆ្នាំហើយត្រឹមតែ 16% តែប៉ុណ្ណោះសម្រាប់ក្មេងស្រីនៅអាយុចាប់ពី15ទៅ17ឆ្នាំហេតុអ្វីបានជាតួលេខនៃក្មេងធ្វើកីឡាខុសគ្នាឆ្ងាយខ្លាំងម្ល៉េះរវាងក្មេងស្រីនិងក្មេងប្រុសការសិក្សាជាច្រើនបានបង្ហាញថាមកពីក្មេងស្រីមិនសូវចាប់អារម្មណ៍នឹងរឿងកីឡាប្រកួតប្រជែងហើយម្យ៉ាងទៀតគឺបញ្ហាទីកន្លែងធ្វើកីឡាហាត់ប្រាណនិងបរិស្ថានជុំវិញខ្លួនដែលមកកម្រិតឪពុកម្ដាយមិនឲ្យលើកទឹកចិត្តឬក៏ជំរុញកូនស្រីឲ្យទៅបញ្ចេញកម្លាំងធ្វើកីឡាដោយជំរុញកូនប្រុសជាចុងក្រោយការសិក្សាជាច្រើនបានឆ្លុះឲ្យឃើញអំពីឥទ្ធិពលនៃកម្រិតជីវភាពរបស់គ្រួសារចំពោះសុខភាពកីឡារបស់កូនស្រីនិងកូនប្រុសគ្រួសារខ្សត់ខ្សោយមិនសូវធ្វើកីឡាទេធ្វើកីឡាមិនមែនមានន័យថាត្រូវទៅចោះឈ្មោះធ្វើជាកីឡាករអាជីពឡើយឲ្យតែបញ្ចេញសកម្មភាពបញ្ចេញកម្លាំងកាយសម្បទាទោះក្នុងកម្រិតទាបឬមធ្យមក៏បានដែរយើងស្ដាប់ប្រសាសន៍របស់អ្នកស្រី Joanna Williamson ជាថ្មី It can be climbing the stairs. អាចជាឡើងជណ្ដើរយូអេវ៉ាន់មកពីផ្សារពណ៌ក្មេងលេងជាមួយក្មេងជាដើមសកម្មភាពប្រចាំថ្ងៃទាំងអស់នេះគឺអាចជួយឲ្យយើងសម្រេចកម្មវត្ថុបញ្ចេញកម្លាំងកាយសម្បទាប្រចាំសប្ដាហ៍បានគ្រប់150នាទី150នាទីក្នុងមួយសប្ដាហ៍គឺជារយៈពេលអបបរមានៃការធ្វើកីឡាសម្រាប់មនុស្សធំជាទូទៅត
แต่บ่เอาประสาบมพอดนุกกู้ตรแต่ปรังเทวจรณาหัดปราณบัญเจงกำลังกายสัมปติเอาบานอย่าประเมาขนมวยอาติดเมียนจัดจองเทวกีฬาได้แต่ปาริธานในจุมวิ่งคลุนเอกรองรถยนต์โมโต้กางงี้องกุยมันอาจุมเนจจัดได้ตรกัดเพียบสนกสกสรูบานเตมมายางวิ่งติดตาตรทเวด้วยมันได้ดำใบเมียนจัดจับดำทเวกีฬาฮัดปราณเต๋อบ้ามวยทั้งไงมวยทั้งไงรบวนว่าอะไรเงี้ยทเวกาออกกำลังปีทั้งไงหายมกดอกเตะตรเกิดกู้เรื่องกลัวซาหอบจอกเตี้ยหายเนี่ยคละก่อเมียนปัญหาสกปรกแทนมวยหมกติดนู่ยุลอมปีสระสำคัญในการทเวจรณาดังอมปีก็นำประโยชน์ในการฮัดปราณทเวกีฬาจมพูใบดงจมพูจมือรำไรหนึ่งจมพูผ้าสกปรกในเรียงกายหนึ่งพลอยจัดหายกิตรชิรฤกไกลาได้สะสมหนึ่งคลุนแนจิติบอมพอดพองได้แนจโจจัดชิงเกพองหนึ่งเตยตั้งจัดอันวัดเตยตั้งระเบือนหนึ่งสมัติเพียบในคลุนปราณยืนเตียนบาทเวกไกลาประกอบดาวเพียบริดิขนมจัดนุ่งจำหนองหนึ่งจำหนุ่งจัดฮัดปราณทเวกไกลาหนึ่งการล้างดอยไอไอลูกจำหนึ่งรองหมักเซนครูเป็ดในไกลาเมียนกุนลึมกปัญญ์ลูกเนี่ยสมิงเจสดำAlors, la première chose qu'il faut se dire, c'est que généralement, lorsqu'on a cette état de fatigue, Timouik, nous sommes tous les deux, c'est tout un peu comme pour un hot ou comme l'enclin, car j'ai pas d'âme, j'ai qu'un lombard, j'ai qu'un bon pot. T'as un peu, j'ai pas d'âme, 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 pour j'ai pas d'âme, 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 j'ai pas d'âmeออกกำลังบันเต็มมาดองมาเต็มมาดองจีลุ่มดับโดยฉะนั้นสำหรับระยะเปิดคล้ายยืงบานตัวตัวผ่าสกปรกเพลียมเพลียมหายขนมระยะเปิดมัดชุ่มยืงหนึ่งเมียนอารมณ์ทางกันแต่ทั่วไกล้าการเลยฮอตกันแต่เมียนติดเตอร์ติดเตอร์ Il y a le bien-être après la séance et sur le moyen terme et ben on se rend compte qu'on aura de moins en moins cette sensation de fatigue plus on fait du sport จอตาการฮัดปราณบัญเจงสกรรมเพียบกายสัมปติเมียนประยาวอย่างนาจมพูสกปรกเพลย์จัดตาเมียนการศึกษาบอมพลื้อจุมวิ่งปัญหาหนีตายหรืออย่างนะยืดดักประสาระบอลลูกจองมักเซนจิตไม่Ah oui, alors il y a de nombreuses études et notamment, par exemple, on pense à la dépression. Alors... Ah, petit mien, mien ka saksa chrana, mien chi ar ka saksa om pi kai la, nâng chum ngư thop arom rư ko chum ngư thalak tật chật. Bà chi chum ngư thalak tật chật sra rư mật xuống, ka thua kai la chi mật xuống, ách phía ba l a ka ra sa nhá thalak tật chật sra nâng mật xuống nị bàn. E lời ní nâng khăn nông anu sa, kru pet trở bình chi ao nẹ chum ngư thua môn kế cư tơ hạt pran thua kai la. Mien yun ka chrana đai bun yul om pi pa บังเจงสกรรมประเภทกายสัมปตินี่ขนมยุนกาสไรดาบุชีเนปิทเวกิลายื่นบังการออกโมนเซโรโทนินได้ชีออกโมนประช่างในจุดนู้นแทะตัดชัดนั่งบังการออกโมนอองดอกฟินได้ชีออกโมนริกเรียโปรมแต่งเทวเอาเซตันหะเพียบขนมครูนปราณลางกำดาวได้ชีกาประโยชน์ประช่างหนึ่งเพียบออกกำลังแต่งออกหนึ่งเลือกปีนี้เตี้ยเนปิทเวกิลายื่นการแต่มีนจุดนู้นจืดเจาะเลยครูนไอ้ได้การนี้ชีทนำชีบาดอสะซึ่งประช่างในจุดนู้นแทะจัดจีจงกร้อยจีกาจูบจุ่มมนุษย์ในปีทเวกลาจีกรมหรือขนมกรมยืนตายแต่เมียนกาจูบปัสไซแตะตรงขณีจูบมนุษย์จูบมัดรวมกลางนี้ดังใบอ่อนเมียนตุ่มแหน่ตุ่มนองมัดตะเพียบได้จีจงไหนมวยในกาพิบาลอาการะแทะตะจัด Venez faire du sport et tout ça donne une quelque chose de très sympathique et qui participe au traitement des symptômes ออกคนโลกไปแก่มันเด็ดสมัยเจ้าท่าโลกรองมาเซนกุจีครูเป็ดกลาในตีกรงปารีดังใบกับมอยขอการตัวสนาวิดโอทำไมไม่สมใจ subscribe รู้ใช้จัดเลยรูปคนดัง